พี่น้อง มื้อนี้คำหวาดก็มาให้อาหารปลาเนาะพี่น้องเนาะ นี่อยู่คลองไง คลองวิวธรรมชาติสวยเนาะพี่น้องเนาะ นี่มีเรือแล่นไปแล่นมาเนาะพี่น้องเนาะ คำหวาดก็อยากลองขี่เลย อยากลองขี่เรือเนาะ ให้บ่เรือ มันเป็นแบบเรือท่องเที่ยวเนาะพี่น้องเนาะ ขี่เลาะตามคลอง นี่ คำหวาดก็บ่รู้เนาะ ว่าคนหนึ่งเท่าไหร่ คนขี่เนาะ คำหวาดมาให้อาหารปลา มีนกนำ นกรอถ่ากินอาหารเลยนะ แต่ว่าปลามันก็สิบ่กล้าขึ้นมาละมั้งนี่ เห็นบ่ แต่ว่าลอยขึ้นมาอยู่เลยพี่น้อง นี่ หลายอยู่ได๋ แต่ว่าแบบว่ามันเป็นฟองน้ำเนาะ เรือเพิ่นวิ่งไปวิ่งมา เป็นฟองน้ำ เห็นบ่ นักท่องเที่ยว นักท่องเที่ยวมันก็สิขี่เรือเที่ยวไปเที่ยวมาเนาะพี่น้องเนาะ ใช่ นกก็กินขนมคือกันเด้อพี่น้อง นี่เด้ เห็นบ่ ตายแล้ว ตายได้ก็บ่ได้เนาะ เดี๋ยวก็ผิดกฎชุมชนของแอปเขียวเนาะพี่น้องเนาะ คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ